పిల్లల్లో ఎలర్జీ, దురద, జలుబు కోసం వాడే అల్మాండ్ కిడ్ అనే సిరప్ను వెంటనే నిలిపివేయాలని సెంట్రల్ డ్రగ్ కంట్రోల్ హెచ్చరించింది. ఆ టానిక్లో ఇథిలీన్ గ్లైకాల్ కలిపారని ల్యాబ్ టెస్ట్లో తేలింది. అందుకే ఆ సిరప్ను వాడొద్దని సూచించింది. దీనికి సంబంధించి తెలంగాణ డ్రగ్స్ కంట్రోల్ అడ్మినిస్ట్రేషన్కు సమాచారం ఇచ్చింది. ఆ సిరప్ స్టాకులను వెంటనే నిలిపివేయాలని, రాష్ట్ర వ్యాప్తంగా డ్రగ్ ఇన్స్పెక్టర్లందరికీ నోటీసులు జారీ చేయాలని చెప్పింది. అవి ఎట్టి పరిస్థితుల్లో మెడికల్ షాపుల్లో లేకుండా చూడాలని రిటైలర్స్, పంపిణీదారులు, ఆసుపత్రుల్ని అప్రమత్తం చేసింది.